죄송한데 상남자 전에도 멘트 해주시고 목이 아파가지고. 저거 얘기해. 너 알아서 너알아서 해. Are you ready? Are you ready? Make some noise. Are you ready? Make some noise. 백성노ise 언제 들어가야 돼요? 상남자. You ready밖에 생각이 나지 않는다. 네. You ready? 레디보다 잘하는데 나 그거. You ready? 나랑 김경이 제일 많이 나 진짜. 야, 너 오래 인가야. 너네 처음.